วิดีโอนี้เป็นเพียงแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันใดๆ การพนันมีความเสี่ยง 100 เปอร์เซ็นต์ โปรดใช้วิจารณญาณในการรับชม ขอบคุณครับ ขอให้พี่น้องนะครับ สวัสดีพี่น้องนะครับ สวัสดีเอฟซีแฟนช่องน้องแสงแชนแนลนะครับ มาเจอกันอีกครั้งหนึ่งสำหรับมื้อนี้นะครับ ได้เวลาส่ำเก่า เวลาประมาณเก่าเนาะนะครับ ก็ได้เวลาก็ที่ดีมาเว้าจากับพี่น้องกันนะครับ หาแนวทางมาฝากพี่ฝากน้องกันคือเก่าเหมือนเดิม สำหรับคลิปนี้ก็ได้เนาะนะครับ เอา ก่อนสิเข้าสู่บรรยากาศนะครับ แนวทางสลากกินแบ่งของทางรัฐบาล ก็มาเบิ่งคำเตือนซะก่อนนะครับ คำเตือนสำหรับทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด โปรดใช้วิจารณญาณ อาจารย์แต่ละท่าน นักคำนวณแต่ละอาจารย์ ล้วนแล้วแต่เป็นบุคคลธรรมดา ไม่การันตีว่าจะเข้าหรือจะหลุด ขอบคุณหลายๆ ครับ นี่คือคำเตือนนะครับ คำเตือนซุมื้อซุมื้อ ย้านแอด ย้านลืมเนี่ย ก็เลยเว้าก่อน สำหรับมื้อนี้ก็ได้นะครับ เอา เข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อเป็นการแจ้งเตือนให้ด้วย สำหรับท่านที่เข้ามาใหม่นะครับ ก็อย่าลืมนะครับเด้อ กดติดตาม แล้วก็กดกระดิ่งไว้นำนะครับ จะบ่ได้พลาดคลิปดีๆ เด็ดๆ ที่ทางช่องเฮานำเสนอเนาะนะครับ มื้อนี้ได้แนวทางอาจารย์ท่านใดนะครับ ก็มาเบิ่งกันแล้วกันนะครับ สำหรับวันนี้ก็ได้แนวทางของอาจารย์กรกาฬสินธุ์นะครับ มาฝากพี่ฝากน้องกันนะครับ ก่อนสิเข้าเบิ่งนะครับ แนวทางของอาจารย์เพิ่นนะครับ ก็มาเบิ่งข้อมูลย้อนหลังนะครับ วันที่ 1 มีนาคม 2568 นะครับ 1 มีนาคม 2568 นะครับ เพิ่นให้มาที่ 513 514 215 นะครับ 13 12 12 13 14 15 16 นะครับ เพิ่นเด่นมาที่ เอ๊ะ เด่นมาคือ 1 นะครับ เด่น 1 นะ งวดที่ผ่านมา มีอยู่พี่น้องนะครับ มี 54 แต่ว่าเพิ่นไปจับเป็นสองตัว สามตัวเนาะพี่น้องเนาะ ก็เอา ก็บ่เป็นหยังพี่น้อง หลุดไปนะครับ ถือว่าหลุดไปนะ แต่ว่าของอาจารย์เพิ่นก็ โดยเฉพาะแนวทางเลขเด่นครับ ก็หลุดเทื่อหนึ่งสองเทื่อก็เข้ามาใหม่คือเก่าเนาะนะครับ ตามที่แอดสังเกตนะครับ จั่งใดก็พิจารณาเอาพี่น้องนะครับ สำหรับผู้เพิ่นมักแนวทางของอาจารย์กรกาฬสินธุ์นะครับ มักแนวทางเพิ่นก็พิจารณาเด้อพี่น้องเด้อนะครับ หากว่าบ่มักจั่งใดก็เอา แนะนำไว้ผ่านนะครับ เพิ่นก็คำนวณนะครับ ตามสถิติ ถามว่าเพิ่นโดนบ่ เพิ่นถืกบ่ เพิ่นได้ เพิ่นก็แนวเพิ่นซื้อหลายเนาะนะครับ เพิ่นก็พออันนั้นแล้ว เพิ่นซื้อหลาย เพิ่นก็มีโอกาสนะครับ แต่ว่าแต่เฮาเจ้าข้อยนี่ บางเทื่อบางทีมันก็โอกาสก็น้อยหน่อย เพราะว่าเป็นหยังคือน้อย ที่ซื้อน้อย พี่น้อง ซื้อแต่ละใบ แต่ละอันนั้นเนาะ มันก็เลย ก็เป็นแนวทางนะครับ เป็นแนวทางสำหรับเท่านั้นนะครับ สำหรับเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้นนะครับเนาะ เดี๋ยวแอดขออนุญาตเขียนนะครับ ขออนุญาตเขียนกันเด้อพี่น้องเด้อ ขออนุญาตเขียน เอาจั่งใดเนาะนะครับ ขออนุญาตเขียนซะก่อนพี่น้อง จั่งใด เอาออกก่อนเนาะพี่น้อง เพราะว่ามัน เอาแค่นี้ซะก่อนพี่น้อง ยังมาเต็งละบัดที่นี่นะครับ เขียนแป๊บเดียวเด้อพี่น้องเด้อ เขียนแป๊บเดียวนะครับ เขียนแป๊บเดียวเด้อครับเด้อ ไฟฟ้า ก็เว้าบ่หลายเด้พี่น้อง ช่วงนี้ จักสิเอาหยังมาบอกสู่พี่สู่น้องเฮาฟังนะครับ อากาศก็คือสิเริ่มอุ่นขึ้น เริ่มหนาวขึ้น เริ่มร้อนขึ้นแล้วเนาะพี่น้อง เพราะว่าฝนก็ผ่านไปแล้วเนาะ พุ้นล่ะ ก็รออีกประมาณวันที่ 17 18 บ่นะครับ ก็สิมาอีกรอบหนึ่งนะครับ สำหรับความเย็น นะครับ คือสิบ่หนาวดอก คือสิเป็นความเย็นธรรมดานะครับ โอเค เรียบร้อยนะครับพี่น้อง สำหรับงวดนี้นะครับ อาจารย์กรกาฬสินธุ์เพิ่นให้เด่นบนล่างนะครับ 5 กับ 9 นะครับ มื้องวดนี้เพิ่นให้มาที่สองตัวเด้อพี่น้อง มี 5 กับ 9 สำหรับบนกับล่างเนาะ เด่นบนเด่นล่างนะครับ ก็พี่น้องอย่ารูด ก็มีโอกาสสูงนะ ถ้ารูดเนาะ แต่ว่าทั้งนี้ทั้งนั้นมันก็เปลืองเงินเฮาแหน่จักหน่อยหนึ่งนะครับ จับชุดให้ที่สามตัว 853 895 897 สองตัว เทิงบนฟ้าเทิงลงล่างแล้วก็ 52 53 59 96 97 แล้วก็ 89 พี่น้อง อ่ะ พิจารณาเด้อพี่น้องเด้อ อ่ะ แคปหน้าจอไว้ก็แล้วกันนะครับ แคปหน้าจอไว้สำหรับเอฟซีเพิ่นนะครับ เอฟซีชื่นชอบแนวทางของอาจารย์กรกาฬสินธุ์นะครับ 853 895 897 53 52 59 96 97 98 นะครับ เด่นบนล่างนะครับ 5 กับ 9 เนาะพี่น้องเนาะ พิจารณาเอาเด้อพี่น้องเด้อ พิจารณาเอา แคปหน้าจอไว้สำหรับผู้ที่เขียนบ่ทัน หรือว่าผู้ใดมีปากกา มีสมุดก็เขียนไว้ก่อนก็ได้นะครับ เขียนเอาก็ได้ หรือว่าเขียนบ่ทัน แคปบ่ได้จั่งซี้ ก็สามารถกลับเบิ่งก็ได้นะ เบิ่ง หรือว่าเบรกไว้ กดหน้าจอแต๊บไปสิ มันก็หยุดเนาะ กดหยุดวิดีโอไว้ ก็จดเอา หรือว่านะครับ กดกลับไปกลับมา กลับมากลับไป เบิ่งไปเบิ่งมา กลับไปกลับมา ก็บ่ผิดกติกาเด้อพี่น้องเด้อ นะครับ แนวทางของอาจารย์กรกาฬสินธุ์นะครับ งวดนี้วันที่ 16 มีนาคม 2568 853 895 897 นะครับ 53 52 59 96 97 98 ที่จริงเพิ่นเขียน 52 ก่อนพี่น้อง แต่แอดเขียน 53 ก่อน ลืม เบิ่งบ่ทั่ว ประมาณนี้นะครับ ขออนุญาตปิดไว้แป๊บหนึ่งนะพี่น้องเนาะ ขออนุญาตลงไว้แป๊บหนึ่งนะครับ สำหรับแนวทาง เบิ่งไว้โดน อยู่ไว้โดนก็ย้านท่านอยู่นะครับ คุณพี่อยู่เพิ่นว่าผิดกฎผิดนั่นเนาะนะครับ ต้องขออภัยพี่น้องหลายๆ บางเทื่อบางทีเบิ่งหน่อยแต่พะนะว่า โอ้ย เบิ่งหน่อยก็เบิ่งดูๆ ออกก็บ่เป็นหยังเนาะพี่น้องเนาะ นะครับ แนวทางงวดวันที่ 16 มีนาคม 2568 ย้ำอีกทีหนึ่งนะพี่น้อง เป็นเพียงข้อมูลครับ เป็นเพียงข้อมูล เป็นเพียงแนวทางที่ทางช่องของเรามานำเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น อาจารย์แต่ละท่านนะครับ นักคำนวณแต่ละท่านนะครับ ก็ล้วนแล้วแต่เป็นบุคคลธรรมดานะครับ แล้วก็เพิ่นก็คิดคำนวณตามสถิติย้อนหลัง ตามสถิติที่น่าจะเป็นเท่านั้นนะครับ ถืกผิดบ่ว่ากันนะครับเด้อ ถืกผิดไม่ว่ากันเนาะ นี่ก็คืออีกแนวทางหนึ่งนะครับ เฮาก็มีแนวทางไว้ เฮาก็ไคอยู่เด้ ห่าลางเทื่อ โอ้ย มันมีแต่ตัวเดียวดอกว่าซั่น มีแต่ 5 หรือว่ามีแต่ 9 จั่งซี้ อาจจะจับตัวอื่นใส่ก็ได้เนาะ ก็แล้วแต่พี่แต่น้องนะครับ มาเบิ่งอีกรอบหนึ่งนะครับ ก่อนสิอำลาพาจากกันไปนะครับ แอดใบฟ้าพารวยนะครับ อาจารย์กรกาฬสินธุ์ งวดวันที่ 16 มีนาคม 2568 นะครับ เพิ่นให้มาที่สามตัว 853 895 897 สองตัวบนฟ้าแล้วก็ลงล่างพร้อมเนาะพี่น้องเนาะ 53 52 59 96 97 98 พี่น้องว่าตัวใดเด่นนะครับ อยู่ในชุดนี้ก็คือ 53 เด่นนะครับ แล้วก็ 59 เด่น แล้วก็ 97 นี่ครับ มาสี่ มาสี่เนาะ เด่นสุดๆ เดินไป เด่นสุดๆ ด้วยพี่น้องเด้อ เอาพิจารณาเอาพี่น้อง นี่คือตัวเด่นที่สุดนะครับ สิแม่นหรือบ่แม่น สิถืกคือบ่ถืก สิเข้าหรือบ่เข้า นี่ก็อีกเรื่องหนึ่งเนาะ นะครับ อันนี้เพิ่นก็คิดคำนวณตามสถิติเท่านั้นนะครับ บ่การันตีว่าสิเข้าหรือสิหลุดนะครับ ทางช่องเฮาก็ขอขอบพระคุณนะครับ เจ้าของข้อมูลอาจารย์กรกาฬสินธุ์นะครับ ที่เพิ่นได้แบ่งปันข้อมูลมานะครับ แอดไปพ้อมา แอดก็มานำเสนอให้พี่น้องได้พิจารณาทุกๆงวดเนาะพี่น้องเนาะ ขอบคุณเอฟซีแฟนช่องที่ติดตามตั้งแต่ต้นจนจบนะครับ สำหรับคลิปนี้ขอให้เอฟซีโชคๆ หมานๆ เฮงๆ รวยๆ นะครับ ได้จับเงินแสนเงินล้านกันเบิดสู่ผู้สู่คน สำหรับคลิปนี้ได้เพียงส่ำนี้ ได้พ้อกันคลิปหน้า คลิปนี้กล่าวคำว่า สวัสดีครับ